గురువుగారు ధనుసు రాశి ఫలితాల గురించి తెలియజేయండి. ధనుస్సు రాశిని కనుక చూసుకున్నట్టయితే ధనుసు రాశికి గతంలో ఏలినాటి శని ప్రాప్తం అవ్వడం, కుటుంబ స్థానంలో శని ఉన్నప్పుడు తీవ్ర ఒత్తిడి ఉండడం, అనుకున్న పనులు ఏవి జరగకపోవడం ఇవన్నీ జరుగుతున్నాయి. అయితే నేను చెప్పాను మొన్న డిసెంబరులోనే జనవరి కొత్త సంవత్సరం నుంచి ఎలా ఉంటుంది అని అడిగినప్పుడు కూడా చెప్పడం జరిగింది. ధనుసు రాశికి యోగం ఖచ్చితంగా మంచి యోగాలు మొదలైనాయి. విక్రమస్థానం నుంచి గురువు రేపు చతుర్థంలోకి వెళ్తాడు ఏప్రిల్ 13. శని 2వ ఇంటి నుంచి 3వ ఇంట్లోకి స్వక్షేత్రంలోకి మారుతాడు, వ్యయాన్ని చూస్తాడు. పాపగ్రహం వ్యయాన్ని చూడడం చేత ఖచ్చితంగా ధనం విషయంలో అనుకోని విధంగా కొన్ని పనులు మీరు ఆదుర్త పడుతున్నటువంటి పనులు, కుటుంబంలోని కొన్ని శుభకార్యాలు పెండింగ్ పడినటువంటివి ఇవన్నీ కూడా మళ్ళీ కొలిక్కి వచ్చేస్తాయి. ఆర్థిక విషయాల్లో కొంతమేర అభివృద్ధి కనపడుతుంది. అట్లాగే రాజకీయ నాయకులు, అట్లాగే వ్యాపారాలు నిర్వహిస్తున్నటువంటి వారు వీరందరికీ కూడా యోగస్థితి ప్రాప్తిస్తుంది. ఇది కూడా చెప్తూ ధనుసు రాశిని ఉద్దేశించి అప్పుడు యోగి ఆదిత్యనాథ్ గురించి కూడా అడిగితే ఖచ్చితంగా యోగి అనేటువంటి పేరు యోయోబావి మూలా నక్షత్రంలో ఉంది, ధనుసు రాశిలో ఉంది. కాబట్టి యోగి అన్న పేరుతో ఆయనలో ఉంటే కనుక ఆయన అద్భుతమైన విజయం సాధిస్తాడు. ఒకవేళ ఆయన జన్మ నక్షత్రం చూసినప్పుడు అది పూర్వభాద్ర కాబట్టి ఆయన పూర్వభాద్ర అయితే మాత్రం బొటాబొటిగా ఆయనే సీఎం అవుతాడు. కానీ ఆయన యోగి ఆదిత్యనాథ్ అన్న పేరుతో ఎలక్షన్ క్యాంపెయిన్కి వెళ్ళి యోగి ఆదిత్యనాథ్ అనే పేరుతోనే ప్రాచుర్యం కనుక జరిగితే ఆయన యూపీలో ఘన విజయం సాధిస్తాడు. ఈ రెండోసారి కూడా చరిత్ర రాస్తాడన్నట్టుగా కూడా చెప్పడం జరిగింది. అది కూడా ఒక యూట్యూబ్ ఛానల్లోనే టెలికాస్ట్ అయ్యింది, దిశ టీవీ లాంటిది ఏదో అనుకుంటాను. కాబట్టి మీ ఇక్కడ ధనుసు రాశి అట్లా రాజకీయ నాయకులకి ఇది యోగం. అది ఎప్పుడు స్టార్ట్ అయిపోయింది అంటే మొన్న జనవరి నుంచే మొదలైపోయింది. అందులో విశేషంగా ఫిబ్రవరి నుంచి ఇంకా యోగం ఎక్కువ ఉందని చెప్పాను నేను. ఫిబ్రవరి నుంచి విపరీత యోగం ఉందని. జనవరి నుంచి ఆయనకి యోగం ఉంది, ఫిబ్రవరిలో ఆయన ఎక్సలెంట్గా సక్సెస్ అయినాడు, మార్చిలో కల్లా ఆయనకి మంచి రిజల్ట్స్ ఇచ్చారు. అట్లాగే ధనుసు రాశిలోని పొలిటికల్స్కి కూడా యోగం అలాగే ఉంటుంది, పాలిటీషియన్స్కి బాగా యోగిస్తుంది. ఇక అన్ని రంగాల వారు ఏదైతే వ్యాపారం చేస్తున్నారో వారికి కూడా దశమ స్థానం అంటే వృత్తి ఉద్యోగ స్థానం మీద కేంద్ర స్థానం అంటే చతుర్థం నుంచి గురు దృష్టి పడడం, వ్యయక్షేత్రంకి శని దృష్టి పడడం, పంచమ స్థానం అని చెప్పబడినటువంటి స్థానం మీద శని నీచ దృష్టి పడడం వల్ల పుత్రమూలకంగా కొంత వ్యయాలు ఏర్పడడం, వ్యయస్థానం పుత్రమూలకంగా ఏర్పడడం అంటే పుత్రమూలకంగా వ్యయాలు కొన్ని ఏర్పడడం ఇటువంటివి జరుగుతాయి. అట్లా కాకుండా శని ఈ విశేషించి సప్తమ దృష్టితో ఈ యొక్క రాజ్యానికి భాగ్యస్థానాన్ని చూస్తున్నాడు. కాబట్టి పితృమూలకమైనటువంటి ధనవ్యయం కూడా కొంత ఉంటుంది. పితృమూలకమైనటువంటి ధనం అంటే పితృవులకు సంబంధించి అన్నదమ్ములకి సహాయాలు చేయడము, వాళ్ళకి ఏదైనా హెల్ప్ చేయడము లాంటివి ముఖ్యంగా కూడా ఖర్చులు ఉంటాయి. అయితే అభివృద్ధి మాత్రం ధనాధిపతి తృతీయంలో ఉండి వ్యయాన్ని చూడడం అంటే అది పాపగ్రహం అయితే తృతీయం ఆయనకి యోగక్షేత్రం కానప్పుడు వ్యయాన్ని చూసేటప్పుడు పంచమాన్ని చూస్తున్నప్పుడు మూల త్రికోణాల్లో ఉన్నప్పుడు ఖచ్చితంగా శని యోగాన్నే ఇస్తాడు. ఆ శని మీద పాపగ్రహ ప్రభావం పడ్డప్పుడు ఏదైనా ఇతర పాపగ్రహ దృష్టి పెడితే ఇబ్బందిగా ఉంటుంది. ఇక్కడ రాహు అనేటువంటి వాడు పాపగ్రహం మీకు 5వ ఇంట్లోకి వచ్చినప్పుడు శని ఆయన్ని చూస్తున్నాడు. ఆయన ఈ యొక్క వ్యయక్షేత్రానికి 6వ ఇంట్లో ఉన్నాడు. కాబట్టి ఆకస్మికంగా కొన్ని పనులు అవి చక్కబడేటువంటి స్థితి ఉంది. ఆరోగ్యపరమైనటువంటి విషయాల్లో మాత్రం కొంత ఆందోళనగా ఉంటుంది. ఎందుకంటే అష్టమాధిపతి అయినటువంటి చంద్రుడు గ్రహణ సమయం తర్వాత అంటే ఈ గ్రహణం ఏదైతే ప్రాప్తిస్తుందో మనం అనుకున్నట్టుగా 25వ తారీఖున అక్టోబర్ 25/10/2022లో మంగళవారం రోజున గ్రహణం ప్రాప్తిస్తుంది తులారాశిలో సూర్యగ్రహణం. అట్లాగే 8/11/22 చంద్రగ్రహణం ప్రాప్తిస్తుంది. ఈ 2 గ్రహణాల తర్వాత అంటే అక్టోబర్ దగ్గర నుంచి ఉన్నటువంటి కాలం సంవత్సరాంతం వరకు కూడా ఉన్నటువంటి కాలంలో ఆరోగ్యపరమైన విషయాల్లో మాత్రం అనవసరమైనటువంటి వ్యవహారాలు ఎక్కువగా అని ఆలోచించుకోవడం ద్వారానే అనారోగ్యాలు ఎక్కువగా వస్తుంటాయి. కాబట్టి అనవసరమైన ఆలోచనలు, అనవసరమైనటువంటి వ్యవహారాలు తలకెక్కించుకోకుండా ఉండడం ఈ ధనుసు రాశి వారికి ముఖ్యంగా అవసరం. ఆరోగ్యపరంగా ఎలాంటివి ఉండకపోయినప్పటికీ కూడా వీళ్ళు ఆలోచనలే వీళ్ళకి శత్రువులు అవుతాయి. అంతకుమించి వీళ్ళకి ఆరోగ్యపరంగా ఏముండదు. వీళ్ళకి ఆరోగ్యపరంగా ఉండాల్సిందంతా కూడా ఏలినాటి శనిలో చూపించేస్తారు. ఆ ఏలినాటి శనిలో వీరి మీద ఆ ప్రభావాలు ఇచ్చేస్తాడు. విద్యార్థులైతే చదువు పరంగా పెట్టాల్సిన ఏమైతే ఉన్నాయో అన్ని ఇబ్బందులన్నీ అక్కడ పెట్టేశాడు. ఆ తర్వాత ఇంకా
ఆయన విడిపోయి శుభ్రంగా వెళ్ళిపోయినాడు కాబట్టి అన్ని రంగాల్లో కూడా ధనుసు రాశి వారికి యోగమే ఉంది. ఆరోగ్యంగా అనవసరమైనటువంటి ఆలోచనలు పెట్టుకొని అనారోగ్యాన్ని తెచ్చుకోకుండా ఉండడం ధనుసు రాశి వారికి ముఖ్యంగా చెప్పాల్సినటువంటిది. ఇక మిగతా అంతా కూడా ధనుసు రాశిలోని అన్ని రకాల వ్యాపారస్తులు, ఉద్యోగస్తులు అందరికీ కూడా యోగవంతమైన కాలం నడుస్తుంది. ఇది మనకి ధనుసు రాశి ఫలితం. నమస్కారం.